హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే ఇక్కడ చాలా బాగున్నాను. మీరు కూడా బాగుండాలని కోరుకుంటున్నాను ఫ్రెండ్స్. ఓకే, ఈరోజు వీడియో వచ్చి ఒక వీసా తీయడానికి ఇంత కష్టపడాలా కువైట్లో మనము? ఒక మంచి ఇల్లు దొరకాలంటే ఇంత కష్టపడాలా అని నాకు అనిపిస్తుంది. ఎందుకు అనిపిస్తుంది అనేది మీతో పంచుకుంటాను. చాలామంది నాకు కామెంట్ చేస్తుంటారు, అన్న మంచి డ్రైవర్ ఇల్లు ఉంటే చూడన్నా, మేము చాలా ఇబ్బందుల్లో ఉన్నాం, చాలా మా పిల్లలు ఉన్నారు, నాకు ఇక్కడ బతకడానికి చాలా కష్టంగా ఉంది ఇండియాలో, మంచి ఇల్లు ఉంటే చెప్పున్నా వస్తాము, ఒక 10 దినాలు జీతం తక్కువైనా పర్లేదు, మంచి ఇల్లు ఉంటే చూడున్నా అని ఏదో ఒకటి, ఒక కంపెనీలో కావచ్చు, ఒక ఆర్ఎస్ పని కావచ్చు, ఒక ఏదైనా కానీ ఒక వీసా ఉంటే చూడున్నా అని చాలామంది కామెంట్ చేస్తున్నారు. నా శక్తి కాడికి నేను ఏదన్నా మంచి ఇల్లు చిక్కితే వీసా తీస్తే ఎవరో ఒకరన్నా వచ్చి ఇక్కడ సెటిల్ అయ్యి పని చేసుకుంటే మన పేరు, వాళ్ళ జీవితాంతం నా పేరు చెప్పుకుంటారు. నాకు, నా పిల్లలకు, మా కుటుంబానికి మంచి పేరు ఉంటుంది. వాళ్ళు 10 మందితో పంచుకుంటారు, పలానా యూట్యూబ్ ఛానల్ పెట్టినాడు ఒక అతను నాకు వీసా తీశాడు, నాకు మంచిగా ఉంది, నేను మంచిగా డబ్బు సంపాదించుకుంటున్నా అని ఒక పేరు వస్తుందని నేను చాలా ట్రై చేస్తున్నాను. చాలామందిని, నా ఫ్రెండ్స్ని కావచ్చు, నేను ఎక్కడికి వెళ్ళినా, నేను డ్యూటీ మీద వెళ్ళినప్పుడల్లా నేను ఎవరినో అని కలుస్తాను. అన్న ఎక్కడన్నా మంచి ఇల్లు ఉంటే, మంచి వీసాలు ఉంటే చెప్పున్నా, డ్రైవర్ వీసా కావచ్చు, ఏదైనా సరే, మా ఫ్రెండ్స్ ఉన్నారన్నా, వస్తారన్నా, చాలా ఇబ్బందులు ఉన్నారని ఇలా అడుగుతున్నాను. అన్న వాళ్ళైతే చెప్తున్నారు, పలానా ఏరియాలో ఉంది పోయి అడగండి, పలానా ఏరియాలో ఉంది పోయి అడగండి అని చెప్తున్నారు. అక్కడికి వెళ్ళి విచారించుకున్నామంటే ఆ ఇంట్లో పరిస్థితులు ఇంట్లోకి వీసా తీయకూడదు అని మళ్ళీ అనిపిస్తుంది. ఏంటంటే ఏ ఇంట్లోకి వెళ్ళినా మెయిన్ అడుగుతుంది ఏంటంటే, ఇక్కడ మాకు డ్రైవర్ పని చేయాలా, దివాని పని చేయాలా? వాళ్ళు ఏం చెప్తున్నారు, దివాని పని 2 గంటలే అని అంటున్నారు. మనం వచ్చి వాళ్ళ చేతుల్లో ఇరుక్కునే కాదు, 2 గంటలు చేయాలా, 4 గంటలు ఉంటే 4 గంటలు చేయాలా, 5 గంటలు ఉంటే 5 గంటలు చేయాలా, చేయకన్నా పోయేదానికంటూ ఉండదు. అలా నాకు ఇప్పుడు 4-5 మంది చెప్పారు. పోయి మేము విచారించుకుంటే దివాని పని, తర్వాత చెట్లు ఉన్నాయి, చెట్లకు నీళ్లు పెట్టుకోవాలా, రోజు బండ్లు కడగాల, తర్వాత వచ్చి హౌస్ దివాని అంతా క్లీన్ చేసుకోవాలా, హౌస్ బయట అంతా క్లీన్ చేసుకోవాలా, కిటికీలన్నీ తుడవాలా, ఇలా ఎన్నెన్నో పనులు చెప్తున్నారు. మనం వచ్చేది డ్రైవర్ పని, డ్యూటీలు డ్రైవింగ్లో ఇంత డ్యూటీలు ఎక్కువనే చేసుకోగలుగుతాం, కానీ మధ్యలో మళ్ళీ దివాని ఈ పనులు చేయాలంటే మనకు చాలా కష్టం. ఎందుకంటే వాళ్ళు దివాని అంతా గలీజ్ చేసి వెళ్ళిపోతారు నైట్ అంతా అక్కడ కూర్చొని. వాళ్ళకి నైటు ఛాయ్ కాంచాలా, గవా కాంచాలా, వాళ్ళకి అవన్నీ సప్లై చేయాలా, పొద్దున్నే మళ్ళీ లేచిన వెంటనే డ్యూటీ చేసుకోవాలా, డ్యూటీ నుంచి వచ్చిన వెంటనే మళ్ళీ అవన్నీ క్లీన్ చేసుకోవాలా, గ్లాసులంట అవన్నీ కడిగి నీట్గా పెట్టుకోవాలా, మళ్ళీ మన స్కూల్ డ్యూటీకి వెళ్ళాలా, మళ్ళీ వచ్చి మనకు టైం అనేది ఉండదు. మనం 1 రోజు 2 రోజులు అయితే చేయగలుగుతాము. మనం వచ్చి వాళ్ళ చేతుల్లో పడితే 2 సంవత్సరాలు మనకు బయటకు వెళ్ళేదానికి ఉండదు. మనం బయట వెళ్ళాలంటే వాళ్ళు మనల్ని పంపించరు. నేను చేయి నీ ఇంట్లో అంటే ఎట్లా తిరిగి మనం 2 సంవత్సరాలు చేయాల్సింది వస్తుంది, లేదంటే ఆ ఇంట్లోంచి పారిపోవాల్సింది వస్తుంది. అందుకే చాలామంది పారిపోతున్నారు. కారణం ఏమిటంటే తెలియక ఆ ఇంట్లోకి వచ్చేస్తారు. వచ్చిన తర్వాత ఇంట్లో డ్యూటీలు కావచ్చు, పని కావచ్చు ఎక్కువైనప్పుడు, ప్రెజర్ ఎక్కువైనప్పుడు ఎందుకు ఇక్కడ ఉండాలా, పారిపోయి మనం ఎట్లయితే అట్ట అవుతుంది, బయట వెళ్ళిపోదాం, మనం పోలీసులు చిక్కగానే 1 సంవత్సరం 2 సంవత్సరాలు పని చేసుకుందాం, ఏదో 10 రూపాయలు సంపాదించుకొని వెళ్ళిపోదాం, కువైట్కి మళ్ళీ ఎట్లా రాలేము అని ఒక థాట్ అనేది ప్రతి ఒక్కరిలో ఎందుకు వస్తుందంటే ఇందుకే. నేను చాలా ట్రై చేస్తున్నాను, మంచి వీసా తీయాలా, ఎవరికైనా కానీ వచ్చి చేసుకుంటారు, వచ్చిన వాళ్ళకి నాకు మంచి పేరు ఉంటుంది, వాళ్ళు నా పేరు చెప్పుకుంటారని నేను చాలా ట్రై చేస్తున్నాను. ఎంత తిరిగినా, ఎంత చూసినా నాకైతే మంచి ఇల్లు చిక్కడం లేదు. ట్రై చేస్తూనే ఉంటా. మంచి ఇల్లు చిక్కిందంటే కంపల్సరీ నా వంతు సాయం ఖచ్చితంగా చేస్తా. ఎవరికైనా నేను వీసా అనేది ఫ్రీగానే ఇస్తా. నేనైతే ₹1 డబ్బులు కూడా తీసుకోను. వాళ్ళు వచ్చి బాగుంటే చాలు, నాకు అదే సంతోషం. బాగా మంచిగా వాళ్ళు డబ్బు సంపాదించుకొని వాళ్ళు వాళ్ళ ఫ్యామిలీ మంచిగా ఉంటే అదే నాకు హ్యాపీ. ఓకేనా? మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. నచ్చితే ప్రతి ఒక్కరూ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఓకే, బాయ్ ఫ్రెండ్స్.